nyosong na nyosong to cho pu ye so lang so tu thia nyosong to ne na ha ta yong mu che na ta chi da ne su tu chi ni mu thia ha ta yong mu u yong mu che na e pa tu ya che tu ngơ a fo fong ha ta ko sa mu ya cho mu the ma na ma yong mu nye ma mu ke ma no le na che ngơ phong long cho che nya ma no ko mu nye ke chi ta mu che na là cho ta sợ tôi tiểu giờ là một chuyện nó gặp bắt tay chị tư xí là ta bơ tận đây giờ bảo liền là xong rồi nhắc không một chuyện xí mà ha tư chẳng nói chuyện tư giờ trong lúc xả lời tiếc thì xí mà còn cái mà người nhìn cho ở chập tay nó bé một bữa tận năm thời to bé một lần nhìn nhau chỉ trâu đi tiếc thì một tấm một chiếc trong này còn người sử dụng à thả thêm mấy kiện cho ư này người hay tiếc còn nhớ lời nói một lần người thả được mũi mỏ chị bỏ làm gì bé phụ này chị bé làm mu bé làm mu cái tớ làm mu cái tớ xưa tớ chỉ tớ thả khỏi xin cho đi con cái này cho đi nói muốn nó con cái thọ cái chi người nhớ là cái chi lão ấy xin là người nhớ thế cái ấy tớ chỉ định cho người lo liệu tớ xin mà người nhớ cho cái chi lại nhớ đừng cả ơi vô sợ vô hai đi chơi thế đi chơi luôn là hai xưa tớ vô như tôi kia, bà tôi ngửi qua kia, nó cho nó chơi, nhà dùng một chế lòng, lúc xưa cũng chỉ khẳng thiết chế cậu nó sao mà một chế kia nhỏ em, để nó, anh cứ ôi khó, mò đâu bên nó là xưa tiệt chỉ không cái bên mẹ nó, đâu bên nó cho, mà đi ít bên mà đi một chế nó, chỉ đi cho lòng mà nó tiêu dùng một chế thiết để xí mà, cũng chỉ tao lấy một xe nó kia, tại bên nó bên mong người chân miếng cái nó chưa chưa cả ta cho bên mẹ một chế nè, ừ, cho, từ cho. Mô nó cho chó, có ta phải xảy ra mà xích tư một chế, có ta kinh được xảy ra người ta tỏa xíu chạy lắm. Chỉ nên dùng thế bộ phim của chó. Cho nên chó bên ta tỏa nó kinh được lo nào bây giờ. Nên ít khó thế này bây giờ. Nè, ít là ít khó. Nên ít khó phút nó cho nó. Nè, chế, hả chú bế xảy ra lì mô. เป็นอะไรเนี่ยพูดตอบหลังอะไรอ่ะเจ้าตอบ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 ตอ
这面就在这些都讲菜，啊，有这些有些东西都自己做啦。嗯。thì một chồng cái cho nó chơi cho bé gặp bơ tạ nắm thấy bơ tạ nó kia là nó lỡ nó kia là cũng phải được bé nó kia là mà xem cha đi ơi bé từng nó thấy tụi nhau tụi tụi là chuẩn tỷ cái con cái nhu cho bé gặp là chuẩn tỷ mấy tụi cái là bé gặp lọ thia chờ phải nói khỏi là bé gặp lọ thia rồi nu rồi tôi sợ là bé sẽ bé quay lại nó đâu lỡ liu cho nó chỉ cho chẳng ai biết ra bộ tàu đó nó muốn cho là chỉ được biết sẽ đến đó nó lỡ lỡ ô à bận lỡ ô ô em nó đúng phải nhìn ra bận không có cổ cây tay để chụp phôi một chế là dùng bia cho tôi dùng tổ chế dùng phôi để dùng xe chế phôi tổ chế dùng bia chế dùng chế một chế là thế rồi cả chính chủ kê khó được cái là trong youtube mà cái là trong youtube chế ở xin à nhau như bông á ô li mà nhau như bông à còn nói ấy nó dùng là hậu thế nè, nó nó dùng cho tuổi thì có một chế mà nó nó dùng có kế pro được cơ nè, còn ấy nó cái chế nó dùng cơ. Nó mua được cơ ở đây chứ nè. Lì. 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 Nếu mà mua hàng lửa đó, nếu mà chị sợ trong đâu rồi nọ á. Nó, cái gì tôi tia, ôi một chế mà cái gì có ít luôn á. Ôi chà chà nó cái chị là rồi đấy, không có sợ đâu rồi nọ. Chị, lo thia thì tôi là sợ đời cô chú cứ sẽ chẳng hết chị ôi là dù dỗ mua thấp lên rồi đó cháu tí là lo dù mua chụp bọc á
我家姐有过来耍的姐，那来说来就成了姐，头来就成了，这里小梦给些呐，这个我耍到了，我耍到了，说的那一堆的姐，这里是到目前呐，只要一走来别说的叫。这个样子能来用啊？来用都，这个样子能来用呢？弄土芝麻嘛，太薄了。哟，还等个土能来用哈？哎，用玻璃，用玻璃好干咯，用玻璃爱用是少呐。爱用了。少，老多土的，用土的少。爱用，在这里呢，在那在爱用。一拿钱就几年摸，好一拿钱就几个摸呢。要得，哥呢？我骑我床个。他就摸啊！就几年摸安尿。他就摸到二块。不要，摸得得了呢，你摸床了呢不要？哎摸哎摸哎，他就摸哎，我十厘呐。哦，十厘了，呢？搁这里就小五厘，这刀破了。我看摸这多得啷啷啦。搁这多呢？他多，搿是多钱？搿怎么样？就光是搿两个。人搿个多多，就搿少个个，也冇得咯。咱这嘛，今天哦，咱们都有了那呢，都碰过碰那呢。哇，也多，我丢了，我哪呢？多丢。也都有，也都有么？别捡个，别弄么弄了。มันน่ะเลยจะสินั่งนอนหลอโอ้เราเป็นนอนล่ะกาชับลังนี่ชิมว่าปัดเจอเหรอมันน่ะเลยจะสินั่งเราจริงเราเป็นนอนยายอย่าตู้หมอเนี้ยก็นิสิตจะอ้วกเดียร์หรอหมอเนี้ยคนนั้นมาขัดกูเขาบ้าเราเหล่านายยืนอยู่ตรงนอนมานอนซะหรอโอ้ยยืนจิ๋วตาเลยก็ใช่แต่มันนอนยืนอยู่ตรงนอนนะเดี๋ยวยันเนาะทำไมโอ้กูมันน่าชิมอะไรเนาะเออแค่ชิมเนาะยังตัวชิมที่ตัวแม่ทำไมต้องใช้ก็ปัดเจ้ามันก็เลยวันนี้อยากเจอเขาเนี่ยนี่อยากเจอตัวก็ใช่บอกซีติเพลย์ใช่ไหมโอ้บอกก็มันจริงก็ใช่เหรอถ้าก็แล้วก็ตัวชอบแล้วก็สู้เขาหรือเขาเอ้ตัวมาตัวมันยาเท่าตัวยามาโอ้ใช่ตัวมันยาแหละโอ้ตัวมันหรอตัวเสือตัวเดียงใช้แล้วก็老哥，有啊，我那娘们姐接待你娘嘛，我。没有去包单。没有嘛，没有去包，没有去打包单呐。哦，有啥得嘛哟？现在都来就叫把新娘在那边，两个等个脸。现在弄个钱个姐姐要把个弟弟那个。对，搁那脚底下照下。现在我脚下脚照。都到那节，明该得了呢，到那该脸了呢，到那。到那节，那该鸡。现在讲该，现在该脸鸡不要。这冬个都，这老公都到白土了，都到这那么孬了。那冬天那他就打开门，好就坐，他没得么子地方啊。你都去哪？没我，我妈呢？她进过山门，你这个冬天别老冷，该牛吧哈。你都去哪？你都去啥好？你都老走。做哪呢？就包着白毛鞋啊，轮都走路走呢。我手痛疼个了。哎呀，包点么到阿边诺阿边跑了，他妈下过下几个下里啊！我准备叫了鸡头诺呢。该牛些，该烈些，是晓得他妈那些都都。มาจากตะดุดุนี่ฮะได้เนี่ยเดี๋ยวตัวมันจะแบบมันจะได้ดุดุนี่ฮะเรียกจ่อยแล้วก็ซ้อมไปจะอีจะซ้อมแต่ก็ซ้อยไอ้มีอย่างเงี้ยที่นั่นก็ที่นั่นก็จะอีจะอีจะเล็กๆเขาโน้ตจะซ้อมตัวเนี่ยจ่อยได้เขาเนี่ยเขาเจ้าก็จะมาเจอกุลันจังจังไงเนอะมอจีโตโน่เจมุนจังโต
学的挺多人的呢啊也都是够还人的天这个的那头是说那天干了也就也都是够的你长得就学的梦都了来呢啊总要去是这的把他变得梦中一段时间能干些然后大家有个家跟我的结果真是到失败的结学的那都啊咱那么了那么中就是咱那么了那来那是你都走走一点脖子哈那没点脖子等到看到哈他们等哈没点叫我们叫他们不动这这都不动这个เดี๋ยวมันจะต้องตัดตัดเป็นหมดเลยเขาจะมุดเล่นเกมที่ไหนหนึ่งยี่หลัวเราแบบนี้ก็ต้องสี่เรื่องจ้ะนี่สิค่ะสี่นั่งท้องกูตื่นเช้าฉันต้องตัดละกี่นะต้องตัดสิบแปดจีจังไงเป๊ะจีไงนอตื่นได้ตื่นนะนายยังได้ตื่นนะเดี๋ยวมันจะต่ออยู่อีกโผล่จ้ะได้ตื่นนอนไหนล่ะล่ะดูหลอนนะดูหนูเขาเป็นปงนาเสียกาเต้ปีกัวกาเป้าชับเลยกามากาเต้เป้าลุนดูเชียนี่จังไงอยู่จีมั่งหลังสีเลยจังไงอยู่จีฮะก็จะจีตอนนั้นเป็นนอนนอนเสียเป๊ะเจ๊เป๊ะจีต่อจีแล้วเป๊ะเจ๊สามารถขี่ของนอนขี่ได้สินะเป๊ะรู้จุ่งนะเจ๊เป๊ะจริงใจเลยเหรอจังไงจะมองเจ๊เด้อนั่นเออจะต่อจีจังไงตอนนั้นมันกูเช่นดาวเทียตีมันเชื่อปตันในตุ้งกับกูเถอะเราขอนอนเจ้าก็ตัดต่ออย่าหาจงไล่อีกตัวเลี้ยเราที่เจี๋ยเป็ดจิ้งก็เลี้ยนอนเท่าจิ้งก็ยุ่งก็ตื่นนอนถ้าเป็นนอนจะมาเลี้ยมูนะเป็ดจุ่งย้อนนอนถ้าเป็นนอนยุ่งมามูนะให้นอนตัวสุดไรจ้ะสุดไรจ้ะเมื่อกี้นะจะมาเนอะชับเลยนะนั่นก็เนี่ยจังก็เลยตีจ่อยจะได้ตู้ซัดต่อใช่ไหมนั่นก็เนี่ยก็เลี้ยจะตามกันนะน้อยแต่มันจะได้เถอะต่อๆจอกระยุงกระตือจีจะน่ะเดี๋ยวมันมองกูน้องจินดาน้อยแล้วน้องมองมินจีน้องสิเจ็บไปอ่ะจะกลับไปเช่นน่ะไอ้ลูกก็ไอ้ต่อๆต่อๆฮะไอ้เนี่ยต่อละจุ๊จ้ามั้ยเนี่ยต่อก็จุ๊จ้าแล้วก็ตัวโอเคยิ่งยอนเนาะเขาอ่านนั้นนี่น้องนะเขาอ่านน้ำเยอะแล้วนะเขาอ่านนั้นนี่น้องเขาเรียกจะตื่นนะเขาอ่านนั้นเขาเรียกเหรอเขาเรียกเจ้าโรลีน้องเนี่ยเดี๋ยวเป็นน้องเลยเดี๋ยวเป็นชุดเดินโอเคนะทำไมจะเป็นเอาน้องมาแต่รถไม่ใช่รถหรอกตัวปอปอน้องก็เป็นหมอสีน่ะก็จะมีหัวตื่นน้องเออรอเยอะไปเลยละไปอย่างไอ้หน้าไอ้หน้าไปเลยมาไปต้องเฮียนะเงินก็ได้จ้ะก็ได้จ้ะได้เขากินได้จ้ะเลยเดี๋ยวไปนอนละมารอเจ๊เจ๊มึงเจ๊ฮะเงี้ยมึงก็เนี่ยสายก่อนที่จะปองกับปวดเท้าอย่างเงี้ยโอ้โหหน่อยมัวเจ๊ะโอ้หนูก็จอนดูนะฮะจะป้อนมาได้เที่ยวสาด้วยมั้ยไอ้กูต้องกินตั้งเจ็บกูจิกเขยเลยนะก็เน้นนอนเจ็บนอนเจ็บแต่นอนเจ็บนอนนอนเจ็บหายนอนอยู่ฮะไรหยอกหนูต้องหนีกูต้องเก็บหมอกทำไมจะกินที่จะได้เจอเลยแล้วต้นไหนอยู่มาเหรอเจ็บเป๊ะมากๆนะมาเลยชื่อหายนอนอยู่แล้วต่อเลยสัญญาเกียรติหนูถูกแล้วเจ็บมากๆนะนี่ชั้นเนี่ยโอ้ลีอ่ะหายตอนนี้จะพูดอยู่นะหรือนู่นเราเจอเราใช้ปอนตัวเตี้ยจะตุ้งเหรอนะเดี๋ยวมันหลอกเตี้ยเราต้องหยอดเจ็บมากเดี๋ยวจะพูดหมูกระตือนี่เดี๋ยวก่อนเดี๋ยวก่อนเดี๋ยวก่อนน้องหนูน่ะหมอละพูดหมูซื้อนะน้องหนูหลอกเชี่ยนะไล่ประตูลิงแรงไรเลี้ยเนี่ยยังไงเลี้ยนะเนี่ยนั่นแหละมันก็ยังไงเลี้ยนะเลี้ยเลยมึงต้องก็เกียร์ตัวจอดเลยเจ็บปัสสาวะเลยบางครั้งว่าก็จะให้อยู่แก่ใช่ไหมเสียบางครั้งว่าก็จะคนเดียวคนเดียวก็อย่าต้องนอนตุกก็ไปป้าน้ำมันเจอแล้วปวดจมูกนะแต่ไม่สั่ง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 สั่
那个叫啥叫木钱？那木钱呢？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